สามเณร และเจริญพรญาติโยมทุกๆ ท่าน ตั้งใจฟัง เมื่อทำวัตรเช้าจบแล้วก็มาแนะแนววิธีปฏิบัติ หรือทบทวนความรู้ที่เรามาปฏิบัติธรรม ให้พวกเราได้เข้าใจ การปฏิบัติธรรมที่ให้เรารู้แจ้งรู้จริงตามความเป็นจริงนั้น ไม่ได้รู้มากมายอย่างที่เราคิดว่าเป็นพระอรหันต์ หรือเป็นพระพุทธเจ้าต้องรู้มากๆ รู้เม็ดหินเม็ดทรายในท้องมหาสมุทรทะเลนั้น หรือรู้จิตใจของคน หรือรู้ทุกสิ่งทุกอย่างนั้น ไม่ได้รู้อย่างนั้นหรอก รู้เฉพาะแต่ว่าแก้ปัญหาตัวเอง ไม่ให้มันทุกข์เกิดขึ้น นี่แปลว่ารู้แจ้ง รู้จริง รู้อันนี้ อันรู้เม็ดหินเม็ดทรายในท้องมหาสมุทรทะเลนั้น ครบทุกเม็ด ถ้าหากแก้ปัญหาตัวเองไม่ได้ ความรู้อันนั้นก็ดี แต่มันใช้ประโยชน์กับชีวิตของเราไม่ได้ผล แม้จะรู้จิตใจของคนทุกคน แต่การแก้ปัญหาตัวเองไม่ได้ ก็ยังไม่มีประโยชน์เท่าที่ควรกับชีวิตของตัวเอง เป็นอย่างนั้น แม้จะรู้อะไรทุกสิ่งทุกอย่างจนหมดก็ตาม ถ้าการแก้ปัญหาตัวเองไม่ได้ ก็คือว่าความรู้อันนั้นน่ะ ยังไม่ได้คุ้มค่ากับชีวิตของเรา ชีวิตของเรานี่คือไม่ต้องการความทุกข์ ทุกคนเกิดมาและไม่ต้องการความทุกข์ทั้งนั้น แต่ว่าความทุกข์เกิดขึ้นเพราะเราลืมตัวเราเท่านั้นเอง จึงว่าพระพุทธเจ้าจึงสอนให้เรามีสติ รู้เนื้อรู้ตัว รู้การเคลื่อนการไหว ท่านบอกสั้นๆ รวบรัดเอาไว้ว่า ให้มีสติรู้ในอิริยาบถทั้งสี่ ยืน เดิน นั่ง นอน และให้มีสติรู้คู่เหยียดเคลื่อนไหว โดยวิธีใดก็ให้รู้ รู้ในตัวเราเท่านี้เอง ทำไมว่าสอนให้รู้อย่างนั้น เพราะว่าในอิริยาบถทุกประเภท แม้จะเป็นคนสวยรวยทรัพย์ ก็มีอิริยาบถเหมือนกัน คนยากจนก็มีอิริยาบถเหมือนกัน แม้เป็นเจ้าฟ้าเจ้าคุณ ก็มีอิริยาบถอยู่เหมือนกัน เป็นผู้มีความรู้มากก็มีอิริยาบถอันนี้เหมือนกัน เป็นผู้ที่ไม่มีความรู้ก็มีอิริยาบถอันนี้เหมือนกัน จึงสอนให้รู้ของจริง มีเหมือนกัน มีลมหายใจเข้าออกเหมือนกัน แม้ไม่เฉพาะแต่คน สัตว์เดรัจฉานก็มีเหมือนกัน เนี่ย เป็นอย่างนั้น จึงว่าสอนให้รู้อันนี้ อันนี้มันเป็นของจริง จริงทุกคน เพราะว่าในเคลื่อนไหว มันเคลื่อนไหวไปมานี่ มันเป็นทุกข์ เพิ่นสอนให้เห็นทุกข์อันนี้ เมื่อเห็นทุกข์อันนี้แล้วก็เห็นทุกข์ภายในทางจิตใจ มันนึกมันคิด ความคิดมันเป็นทุกข์ เพราะเราไม่อยากให้ทุกข์เกิดขึ้น เมื่อไม่อยากทุกข์เกิดขึ้น เราจะทำยังไง มันพัฒนาไม่ได้ ร่างกายนี้ มันเป็นไปตามธรรมชาติ แม้สัตว์ก็ตายเป็น คนก็ตายเป็น ต้นไม้ก็ตายเป็น แม้ทุกสิ่งทุกอย่างตายเป็น เป็นเรื่องจิตใจนั้นมันเป็นการเปลี่ยนแปลงไปเท่านั้น จึงว่าพระพุทธเจ้าถึงสอนให้เรารู้ถึงจิตใจ การรู้เรื่องจิตใจเป็นสิ่งที่สำคัญ เป็นสิ่งที่สำคัญ ทุกคนรู้ได้เรื่องนี้ แม้จะเป็นเจ้าฟ้าเจ้าขุนก็รู้ได้เหมือนกัน เป็นคนรวยก็รู้ได้เหมือนกัน เป็นคนจนก็รู้ได้เหมือนกัน คนที่เรียนหนังสือก็รู้ได้ คนที่ไม่ได้เรียนหนังสือก็รู้ได้เรื่องจิตใจ เพราะมันมีในคนทุกคน ใช่ไหม มันเป็นสิ่งที่สำคัญเรื่องจิตใจ ให้รู้สองเรื่องนี่แหละ เป็นเพียงลัดๆ บัดนี้เมื่อรู้สองเรื่องนี้แล้วขึ้นไปละ รู้มากเข้า มากเข้า มากเข้า ถ้าเป็นการทบทวนอารมณ์ก็เรียกว่า รู้รูปรู้นาม รู้รูปรู้นามแล้วก็รู้รูปธรรม รู้นามธรรม รูปอันนี้มันธรรม และใจก็ธรรม เรียกว่ารูปธรรมนามธรรม รูปโลกนามโลก รูปอันนี้เกิดขึ้นมาแล้วก็เป็นโรค ใจก็ไม่สบาย เนี่ย บัดนี้รูปโลกนามโลกอีกอย่างหนึ่งคือ รูปเราสบาย แต่จิตใจมันคิด พอใจไม่พอใจ อันนี้จิตวิญญาณเป็นโลก อันนี้เป็นการทบทวนอารมณ์ รู้อย่างนี้ เมื่อจิตใจเป็นโลกเนี่ยก็มีทุกข์ นี่ว่าทุกขัง ทุกขังมันติดอยู่กับรูปอันนี้ อนิจจังมันไม่เที่ยง มันเปลี่ยนแปลงไป อนัตตาบังคับบัญชาไม่ได้ มันเป็นไปตามธรรมชาติ จึงพัฒนาไม่ได้ อันนี้จึงว่า ส่วนจิตใจนั้นพัฒนาได้ รู้จักทุกขัง อนิจจัง อนัตตา อันนี้แล้วก็รู้จักสมมุติ ส่วนที่สมมุติผี สมมุติเทวดา เรียกว่าสมมุติทุกสิ่งทุกอย่าง ต้นไม้ ภูเขา ห้วยหนอง คลองบึง แม้ทุกสิ่งทุกอย่างที่เราสมมุติขึ้น รู้ให้ครบ ให้จบ ให้ถ้วน รู้ว่าสิ่งที่เป็นสมมุติ อย่างที่เป็นเจ้า เป็นนาย เป็นเจ้าฟ้ามหากษัตริย์ หรือว่าเป็นอันใดก็ตามแหละ เป็นเจ้าฟ้าเจ้าขุนก็ตาม อันนี้เป็นสมมุติ แต่เป็นสมมุติบัญญัติ นะ เป็นปรมัตถ์อยู่ที่ไหน ปรมัตถ์ก็มีอยู่ในนั้น คือว่าเราเลื่อนชั้นกันขึ้นมา เลื่อนชั้นทางจิตใจ อันนี้เราเลื่อนชั้นกัน เลื่อนชั้นด้วยความรู้ เราไปเรียนแล้วก็สอบรายได้ แล้วก็เลื่อนชั้นให้กันเป็นเจ้าคุณ หรือเป็นพระครู เป็นอะไรนั่นเนี่ย บัดนี้คันถ้าเป็นทางข้าราชการก็ต้องเป็นตำรวจ เป็นทหาร เป็นสิบตรี สิบโท สิบเอก เป็นนายร้อย นายพัน เลื่อนชั้นทางนี้ อันนี้มันเป็นทางสมมุติ แต่เรื่องทางปรมัตถ์เลื่อนชั้นทางจิตใจ เลื่อนชั้นทางความรู้ แต่ไม่ใช่รู้ที่อื่นนะ ไม่ใช่รู้เม็ดหินเม็ดทราย เลื่อนชั้นในความรู้ทุกข์ นี่เรียกว่าสมมุติบัญญัติ ปรมัตถ์บัญญัติ ปรมัตถ์แปลว่าของจริง แต่ว่าสมมุติคือว่าตำรวจ ทหาร ผู้ใหญ่บ้าน กำนัน ครู สิบตรี สิบโท สิบเอกนั่นเป็นสมมุติ แต่บัญญัติขึ้น ก็เรียกว่าเป็นสมมุติบัญญัติ ก็เป็นปรมัตถ์ในตัวมัน เพราะจริงโดยสมมุติ เรียกว่าสมมุติบัญญัติ ปรมัตถ์บัญญัติทีแรกเราไม่รู้เรื่องรูปนามนี่ บัดนี้เรามาทำความรู้สึกตัวมากขึ้น มากขึ้น เกิดปัญญาเลื่อนชั้นขึ้นมา รู้เรื่องรูปนามนี้ขึ้นมา เรื่องสมมุติขึ้นมานี่ เลื่อนชั้นทางปรมัตถ์ อันนี้เรียกว่าปรมัตถ์บัญญัติ อัฏฐบัญญัติ เรียกว่าลึกลับซับซ้อน ยากบุคคลที่จะรู้ เรียกว่าอัฏฐบัญญัติ อริยบัญญัติเพิ่นว่าจัดเป็นอริยบุคคล อันนี้เพิ่นว่าอริยบุคคล อาริแปลว่าข้าศึก ยะแปลพ้นไป พ้นไปจากความทุกข์ เพิ่นว่าอย่างนั้น นี่เป็นการเลื่อนชั้นทางปัญญา ไม่ใช่ปัญญามีจากการศึกษาเล่าเรียนจากตำรับตำรา อันนี้ รู้จักไปอย่างที่เรียกว่าสมมุติบัญญัติ ปรมัตถ์บัญญัติ อัฏฐบัญญัติ ไปอย่างนั้น บัดนี้เมื่อรู้จักสมมุติดีแล้วก็รู้จักศาสนา ตามอารมณ์ที่หลวงพ่อรู้มา ศาสนาแปลว่าคำสั่งสอนของท่านผู้รู้ สอนคน สอนเข้าให้ตาเห็น ดู ตาเห็น หูฟัง แล้วก็สอนการกระทำทุกสิ่งทุกอย่าง สอนให้คนละจากการทำชั่วและทำดี เนี่ย ตั้งอยู่ในความดี เลิกละจากการทำชั่ว อันนี้เรียกว่าศาสนา ยังไม่เป็นพุทธศาสนา พุทธศาสนา บัดนี้ตัวเลื่อนชั้นคือตัวเรารู้เอง พุทธะจึงแปลผู้รู้ ผู้ตื่น ผู้เบิกบานด้วยธรรม ศาสนาก็แปลว่าที่พึ่ง บางคนสอนให้พึ่งผี สอนให้พึ่งเทวดา ฤกษ์งามยามดี เสียเคราะห์เสียเข็ญ อันนั้นเรียกว่าศาสนาสอนให้ละชั่วทำดี พุทธศาสนาไม่ต้องพึ่งใคร จึงพุทธะจึงมาแปลผู้รู้ ผู้ตื่น ผู้เบิกบานด้วยธรรม ศาสนาแปลว่าที่พึ่ง เราพึ่งอันใด เราพึ่งได้จริงไหม ถ้าพึ่งได้จริงก็เรียกเป็นพุทธศาสนา ถ้าพึ่งได้พอชั่วครู่ชั่วคราวเรียกว่าศาสนา ศาสนาจึงแปลว่าที่พึ่ง พุทธศาสนาแปลว่าที่พึ่งได้จริง พึ่งแล้วก็ไม่ง่อนแง่นคลอนแคลน จึงว่ามั่นคง ไม่เปลี่ยนแปลง ไม่แปรผัน อันนี้เรียกพุทธศาสนา มันสลับซับซ้อน เรียกว่า มันสลับซับซ้อน จึงว่าลึกซึ้ง ความรู้อันนี้แปลว่าเลื่อนชั้นขึ้นไปตามขั้นตอนขึ้นไป เมื่อรู้พุทธศาสนาดีแล้วก็รู้บาป รู้บุญ บาปก็คือมืด คือไม่รู้ นั่นเอง บุญก็คือสว่างทางจิตใจ คือรู้ รู้แล้วก็ดีใจ ไม่ทุกข์ อันนี้เป็นเริ่มแรกเบื้องต้น การพัฒนาทางจิตใจ อันนี้เรียกว่าพัฒนารูปนาม บัดนี้เมื่อรู้อันนี้แล้ว มันเกิดความรู้ขึ้นมา มันเป็นอุปสรรค อันนี้พูดให้ฟังตามความจริง เรียกว่าวิปัสสนูปกิเลส 16 ประการ หรือแล้วแต่จะพูดแหละเนี่ย ตามตำราพูดไว้ แต่มันเป็นปีติ มันเลยดีใจ ลักษณะดีใจอันนี้ ไม่เป็นลักษณะใจดี ดีใจว่าตัวรู้อันนั้น รู้อันนี้ แต่มันมีทิฏฐิในตัว เป็นมานะในตัว คือมันอยากพูด อยากสอน อยากพูด อยากคุย เนี่ย อันนี้เป็นอารมณ์ของกิเลส เป็นอารมณ์ของวิปัสสนู เราเลิก อย่าไปติด พอดีมันคิด เราต้องมาทำความรู้สึกตัว เรียกว่ามีสติ ให้เรามารู้สึกตัว มันก็วางความรู้อันนั้น เมื่อมันวางความรู้อันนั้น เราก็รู้สึกตัว ทำความรู้สึกตัวให้มากขึ้น มากขึ้น หลวงพ่อเคยสมมุติให้ฟัง เหมือนแมวกับหนู ทีแรกนั้นน่ะ หนูมันตัวอ้วนตัวโต แมวมันตัวเล็กๆ เพราะมันรู้น้อย รู้เรื่องรูปนามเป็นความรู้อย่างน้อย แล้วแมวตัวน้อย บัดนี้ความรู้มันมากขึ้น มันแรง มันดึงไป ดึงความรู้ไป ดึงตัวรู้สึก ตัวสติ ตัวความรู้นี่ ดึงเข้าไปในความรู้อันนั้น มันเลยเข้าไปในความรู้อันนั้น เราจึงมาทำความรู้สึกตัวพี้ ให้มันหนีจากความรู้อันนั้น ให้มาอยู่กับความรู้สึกตัวอันนี้ มันเป็นการแก้ปัญหาไปในตัวของมัน มันเป็นการแก้ตัวมันไปเองมัน เมื่อเรารู้สึกตัวอันนี้ ความรู้อันนั้นมันก็เลยหยุด มารู้สึกตัวอันนี้ ความรู้อันมันเข้าไปในความรู้มันก็เลยหยุด อันนี้สมมติว่าเอาอาหารให้แมวกิน แมวมันอ้วนขึ้นมา พอดีมีความรู้สึกอันนี้มากขึ้น มากขึ้น พอดีมันคิดปุ๊บ เราก็เห็นปั๊บ หยุดได้ทันที อันนี้แสดงว่าแมวมีกำลัง หนูมันน้อยลง หรือมันอ้วนตาม มันอ้วนมันพีก็ตามมัน แต่แมวมันมีกำลังมาก พอดีมันคิดปุ๊บ แมวมันจับปั๊บทันที เนี่ยเป็นอย่างนั้น พอดีมันคิดปุ๊บ มันจับปั๊บ เราก็มาดูที่ตรงนี้ คอยดู แต่ว่าไม่ให้เพ่ง ถ้าเพ่งมันจะวินหัว หรือมึนศีรษะ หรือมันจะอาเจียน มันเป็นอะไรก็ตาม มันค่อยๆถอยลงมา เราค่อยๆดู นี่เป็นการเตือนและทบทวน เนี่ยแสดงว่าความจริงมันเป็นอย่างนั้น พอดีเราดูเข้า รู้สึกตัวเข้า มันคิด เรารู้สึกตัวเข้า เราจะเกิดญาณปัญญา บัดนี้เป็นปัญญาญาณ เป็นญาณปัญญาบัดนี้ อันนี้ต้องแสดงว่า น้ำหนักของตัวเรา 100 กิโล ที่เคยถามมาหลายคนว่า อย่างน้อยที่สุดต้อง 30 หรือ 40 กิโล หลุดไปแล้ว แต่สำหรับตัวหลวงพ่อเคยพูดว่า หลวงพ่อต้องสลัดทิ้งทันทีเลย 80 กิโล ยังเหลืออยู่ 20 กิโล แต่มันมีอารมณ์นะ ตอนนี้ พอดีจิตใจมันสลัดออกจากกันก็เรียกว่าจิตใจสูง จิตใจสูงกว่าเดิม เรียกว่าจิตใจหลุดพ้นไปก็ได้ หรือว่าจิตใจสูงก็ว่าได้ หรือว่าญาณปัญญาเกิดขึ้นก็ว่าได้ มันเป็นเรื่องสมมุติพูดขึ้นมา อันนี้เรียกว่าเป็นปรมัตถ์ เห็นวัตถุ วัตถุนี่หมายถึงทุกสิ่งทุกอย่าง ที่มีอยู่ในโลก หรือมีอยู่ในตัวเรา แล้วปรมัตถ์กำลังเห็นอยู่ เป็นอยู่ มีอยู่ กำลังสัมผัสอยู่นั้นเรียกว่าเป็นปรมัตถ์ อาการหมายถึงสภาพความเปลี่ยนแปลง เนี่ยว่าได้ต้นทางที่ตรงนี้ ได้กระแสพระนิพพานที่ตรงนี้ ทางไม่ใช่ทางเราจะเดินไปอย่างนี้นะ เป็นทางจิตใจ จิตใจมันรู้ จิตใจมันเห็น จิตใจมันเข้าใจ จิตใจมันสัมผัสได้ เมื่อเห็นอาการแล้วก็รู้ เห็น เข้าใจ สัมผัส แนบแน่น โทสะ โมหะ โลภะ มันจะแสดงอาการอย่างใด ก็รู้เท่า รู้ทัน รู้จักกัน รู้จักแก้ รู้จักเอาชนะโทสะ เอาชนะโมหะ เอาชนะโลภะได้ เมื่อเอาชนะได้ก็หมายถึงว่าคนหนึ่งมันน้อย คนหนึ่งมันผู้ใหญ่ หรือมันสูง คนหนึ่งมันต่ำ คนที่ต่ำจะตีคน จะซกคนที่สูงก็ซกยาก คนที่สูงจะตีจะซกคนที่ต่ำก็สบาย ทีแรกเราไม่เคยรู้ ไม่เคยเห็น ไม่เคยเข้าใจ ไม่เคยสัมผัสสิ่งเหล่านี้ บัดนี้เรารู้ เราเห็น เราเข้าใจ เราสัมผัสแนบแน่นกับสิ่งเหล่านี้ หลวงพ่อก็เลยเปรียบเอาไว้ว่า มีเก้าอี้ใบเดียว มีสองคนที่จะเข้าไปแย่งนั่งเก้าอี้ใบนี้ เรียกว่าในร่างกายเหล่านี้เอง ถ้าคนใดมีกำลัง อ้วนพีเข้าไปเร็ว ก็ได้นั่งเก้าอี้ใบนั้น คนใดไม่มีกำลังไปทีหลัง ก็ไม่ได้นั่ง ทีแรกเราไม่เคยรู้ ไม่เคยเข้าใจ มีแต่ความไม่รู้ มีแต่โทสะ โมหะ โลภะ ไปเป็นเจ้าของ บัดนี้เราฝึกความรู้สึกตัวนี่แหละ ทำให้เกิดปัญญา รู้แจ้งเห็นจริงตามความเป็นจริง แล้วบัดนี้ตัวรู้สึกเข้าไปก่อน เรียกว่าตัวสติก็ว่าได้ หรือว่าตัวปัญญาก็ว่าได้ จะว่ายังไงก็ว่าได้ ตัวนี้เข้าไปก่อน ตัวนั้นก็เลยเข้าไปไม่ได้ เมื่อตัวนั้นเข้าไปไม่ได้ เวทนาก็ไม่ทุกข์ สัญญาก็ไม่ทุกข์ สังขารก็ไม่ทุกข์ วิญญาณก็ไม่ทุกข์ เมื่อไม่ทุกข์แล้วเป็นยังไง ก็เป็นปกติ ก็สบาย อันนี้เรียกว่ามีศีล ศีลจึงเป็นเครื่องกำจัดกิเลสอย่างหยาบ สมาธิเป็นเครื่องกำจัดกิเลสอย่างกลาง ปัญญาเป็นเครื่องกำจัดกิเลสอย่างละเอียด ตำราท่านว่าอย่างนั้น แต่บัดนี้เราก็มาทบทวนดูว่าเราทำนี่ถูกต้องแล้วหรือยัง เราทำเนี่ยตามแบบพระพุทธเจ้าทำแล้วหรือยัง เราจะได้ทบทวนว่า พระพุทธเจ้าสอนบอกว่า สอนคนที่กำลังยังไม่รู้ให้รู้ สอนคนที่กำลังทำผิด ให้มาทำให้ถูกต้อง สอนคนที่มีทุกข์ ทำให้หมดทุกข์ไป เนี่ย แต่กี้เราไม่รู้ มาทำอย่างนี้เรารู้ แต่ก่อนนะเราทำถูกหรือผิดเราไม่รู้ แสดงว่าเราทำยังไม่ตรง มันยังไม่รู้ บัดนี้เรามาทำอย่างนี้มันรู้ ก็แสดงว่าเราทำถูกต้อง บัดนี้แต่ก่อนเรามันมีทุกข์เพราะโทสะ โมหะ โลภะมารบกวน บัดนี้เรามารู้ เรามาเข้าใจ มาสัมผัสแนบแน่นอยู่กับสิ่งเหล่านี้ โทสะ โมหะ โลภะ ไม่เข้ามารบกวนเรา ก็แสดงว่าเราไม่มีทุกข์ ไม่ต้องเรียนอะไรมาก ไม่ต้องเรียนไปรู้เม็ดหินเม็ดทรายในท้องมหาสมุทรทะเล ไม่ต้องเรียนไปนับเม็ดหินเม็ดทราย ไม่ต้องไปเรียนอะไรมาก ความรู้มากๆ อย่างที่เรารู้ว่า เป็นพระอริยเจ้า หรือเป็นพระอรหันต์ เป็นอะไรอะไรก็ตาม ต้องเรียนรู้มากๆ ให้แตกฉานทางปัญญา อันนั้นมันก็ดี แต่ว่ามันแก้ปัญหาตัวเองไม่ได้ อันนี้มันแก้ปัญหาตัวเองได้ อันนี้เป็นภาคหนึ่ง เรียกว่าภาคต้นรู้เรื่องรูปนาม ภาคที่สองนี่ก็แปลว่า แสดงว่าเราไม่ทุกข์ อันนี้เป็นนามรูป เรื่องรู้รูปนามน่ะเป็นรูปนาม เรื่องเวทนาไม่ทุกข์ สัญญาไม่ทุกข์ สังขารไม่ทุกข์ วิญญาณไม่ทุกข์ อันนี้เป็นนามรูป เนี่ย เข้าใจยัง เปรียบว่า ได้ต้นทาง ได้กระแสพระนิพพาน ได้ต้นทางคือเรารู้จักทางไปหาพระพุทธเจ้า ได้กระแสพระนิพพานคือเป็นวิธีที่จะดับความร้อนให้มันเย็นลง หรือดับความทุกข์ให้มันน้อยไป เรียกว่านิพพานคือไม่มีทุกข์ ท่านเรียกว่าได้กระแสพระนิพพาน ท่านว่าอย่างนั้น เรียกว่าได้ดวงตาเห็นธรรม แล้วที่จะพูดมันเป็นเรื่องสมมุติ ที่หลวงพ่อมาทบทวน และมาแนะแนววิธีปฏิบัติ ที่หลวงพ่อได้ศึกษาเล่าเรียนมา รู้น้อยๆ เมื่อรู้ภาคนี้จบแล้วก็เลย มันก็เกิดปีติขึ้นมา ปีติตัวนี้ก็เรียกว่าเป็นอุปสรรค เป็นสิ่งที่ขัดขวาง แต่ทางตำราบอกปีติแปลว่าความอิ่มใจ หลวงพ่อก็เลยมา อันนี้ว่าเรียกว่าเป็นจินตญาณ ลักษณะใจดี อันนี้ไม่ใช่ดีใจ ใจดีแล้วบัดนี้ แต่ว่ายังไม่เป็นปกติ แต่เพียงว่ารู้น้อยๆ ยังน้อย แต่พอดีมันคิดขึ้นมา ยินดีกับความรู้ตัวเอง ต้องถอนตัวออกมาอยู่ความรู้สึก มันดีใจก็ไม่เอา เสียใจก็ไม่เอา ใจดีก็ไม่เอา เอาที่มันความรู้สึก เมื่อทำความรู้สึกได้มากขึ้น มากขึ้น เราก็จะรู้ว่าความยึดมั่นถือมั่นก็เป็นปีติ นี่ มันปีติ มันจึงยึดมั่น มันจึงดีใจ นี่ว่าจินตญาณ นี่ว่ามันดีใจ มันใจดี ภูมิใจว่าตัวรู้อัน ไม่ต้องอยู่กับนั้น มาเอาเพียงความรู้สึก เมื่อรู้สึกมากขึ้น มากขึ้น ก็รู้จักว่ากิเลส ตัณหา อุปาทาน กรรม นี่ สี่ข้อนี้เหมือนกันกับเวทนา สัญญา สังขาร วิญญาณ อันนี้มันอยู่ใกล้ๆ กัน จิตใจจะเปลี่ยนเป็นคนละตอนกันทันที อันนี้จิตใจเลื่อนสั้นขึ้นเป็นปรมัตถธรรม เป็นอัฏฐบัญญัติ เป็นอริยบัญญัติ ถูกสมมุติขึ้นมา นี่ว่าเป็นอริยบัญญัติ เป็นอัฏฐบัญญัติ อัฏฐะแปลว่ามรรคแปด ท่านว่าอย่างนั้น อัฏฐะแปลว่าลึกลับซับซ้อนยากบุคคลที่จะรู้ ท่านว่าอย่างนั้น จึงว่าเราไม่ต้องรู้มาก รู้เพียงแค่นี้เป็นขั้นเป็นตอนไป เมื่อรู้กิเลสตัณหาอุปาทานกรรมแล้วก็เป็นปกติขึ้นมาแล้วบัดนี้ นี่ภาคที่สองนี่ พอดีเป็นปกติขึ้นมา จิตใจมันคิดก็รู้สึกทันที หรืออะไรมากระทบเรารู้สึกทันที อันนี้เรียกว่า ศีลเป็นเครื่องกำจัดกิเลสอย่างหยาบ สมาธิเป็นเครื่องกำจัดกิเลสอย่างกลาง ปัญญาเป็นเครื่องกำจัดกิเลสอย่างละเอียด มันอยู่ที่ตรงนี้ แต่อันนั้นมันเป็นคำพูด บัดนี้ทางตำราท่านบอกว่า เป็นปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ปัญจมฌาน ท่านพูดไปอย่างนั้นตำรา ปฐมฌานมีองค์ห้า คือมีวิตก วิจาร ปีติ สุข เอกัคคตา ทุติยฌาน บางทีมีองค์สี่ บางทีมีองค์สาม ทางตำราท่านว่าอย่างนั้น ถ้าองค์สามก็มีปีติ สุข เอกัคคตา ถ้าองค์สาม ถ้าองค์สี่ก็ว่ามีวิตก มีวิจาร มีปีติ มีสุข มีเอกัคคตา ถ้ามีองค์สี่มันเป็นอย่างนั้น ถ้ามีองค์สองก็ว่ามีสุข มีเอกัคคตา ถ้าเรามีสองครั้งองค์สองเนี่ย มีสุขกับมีอุเบกขา ท่านว่าอย่างตำรา แต่ว่าเรามาปฏิบัติ มันก็ถูกกับตำรา แต่เราต้องรู้จักว่า โอ้ รู้ทีแรก รู้เรื่องขันธ์ห้า รู้มาขั้นที่สองนี่ รู้เรื่องนามรูป คือเวทนา สัญญา สังขาร วิญญาณ แล้วก็กิเลส ตัณหา อุปาทาน มันมีองค์สี่ด้วยกัน มันเป็นอย่างนั้น บัดนี้รู้เข้ามาขั้นปกติแล้วก็รู้ศีล ศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ เนี่ย สาม บัดนี้องค์สาม เดี๋ยวองค์สาม ศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ บัดนี้ขันธ์ เราจะว่าขันธ์อะไรก็ได้ จะว่าขันธ์ห้าก็ได้ จะว่าขันธ์สี่ก็ได้ จ สิว่าขันเดียวก็ได้ มันมาแย้งกัน คำพูดมันมาก แต่เมื่อเรามาปฏิบัติแล้วนิดเดียวเท่านั้นเอง ดังนั้นพระพุทธเจ้าท่านตรัสกับภิกษุคราวหนึ่งว่า เดินไปในป่า ท่านว่าอย่างนั้น ภิกษุกับพระองค์เดินไปในป่าว่า ใบไม้แห้งตกอยู่ในพื้นดินเนี่ย พระองค์จับขึ้นมา แล้วก็มาถามภิกษุที่เดินตามกับพระพุทธเจ้าบอกว่า ใบไม้ในป่ากับใบไม้แห้งในกำมือของเราตถาคตนี้ เอามาเปรียบเทียบกันแล้วอะไรจะมากน้อยกว่ากัน ภิกษุที่เดินตามแต่กับพระองค์ไปนั้นบอกว่า ใบไม้ในป่ามีมาก แต่ใบไม้แห้งในกำมือของพระองค์เนี่ยมีนิดเดียว จะเอามาเปรียบเทียบกันนั้นหาไม่ได้เลย ความรู้ที่เรารู้ เราศึกษา เราเรียนมานั้นมันมีมาก แต่ที่จะนำมาสอนพวกเธอทั้งหลายนะ เท่ากับใบไม้แห้งในกำมือของเราตถาคตนี้เอง หรือว่าคนเจ็บคนไข้คนป่วยนั่นนะ ใบไม้ในป่าเป็นยาทั้งหมด แต่จะเลือกมารักษา เฉพาะเป็นยารักษาโรคให้หาย เฉพาะเท่ากับใบไม้แห้งในกำมือของเราตถาคตนี้เอง จะรักษาโรคให้มันหายได้ อันนี้ก็เหมือนกัน การเราทำมานั่นน่ะ ทำดีมามากแล้ว แต่มันแก้ปัญหาตัวเองไม่ได้ เรียนรู้มามากแล้ว รู้พระไตรปิฎกจนจบก็ยังแก้ปัญหาตัวเองไม่ได้ ก็แสดงว่าอันนั้นยังไม่ถูกต้องญาณปัญญา ยังไม่ถูกต้องตามพระพุทธเจ้าท่านสอน ความรู้อย่างที่หลวงพ่อพูดมานี้ เป็นความรู้ที่แก้ปัญหาตัวเองได้ ไม่ต้องรู้มาก รู้น้อยๆ แต่มันแก้ได้ มันเป็นยา เมื่อมันเป็นเพชร หรือเป็นอะไรที่มันตัดหน้ากระจกได้ ตัดไปแล้วมันเป็นรอยร้าวไปเลย รู้อันนี้แหละ แปลว่า รู้แล้วมันแนบแน่นอยู่ในจิตใจ มั่นคงถาวร ทำให้คำสอนของพระพุทธเจ้ามั่นคง แม้เราจะสร้างกุฏิวิหาร สร้างโบสถ์ สร้างอะไรก็ตาม ถ้าหากว่ายังไม่รู้อันนี้ หลักพุทธศาสนาก็ยังมั่นคงไม่ได้ มันมั่นคงทางวัตถุ มันเจริญทางวัตถุ ถ้ารู้อันนี้แล้ว ทำให้หลักพุทธศาสนามั่นคงได้ ทำให้หลักพุทธศาสนาเจริญได้ ไม่เปลี่ยนแปลง ไม่แปรผัน มั่นคงถาวร เมื่อตัวเองไม่เปลี่ยนแปลง ไม่แปรผัน มั่นคงถาวรแล้วก็นำไปสอนคนอื่น ให้คนอื่นได้รู้ได้เห็น ได้เข้าใจนำ แปลว่าฟื้นฟูหลักพระพุทธศาสนา ทำบุญต่ออายุของตัวเอง ทำบุญต่ออายุพระพุทธศาสนา อันนี้แปลว่าเป็นปรมัตถธรรม ปรมัตถ์แปลของจริง แปลว่าไม่เปลี่ยนแปลง แต่ถูกสมมุติขึ้นมา ให้มันเป็นสมมุติพูดให้กันฟังเท่านั้นเอง ที่หลวงพ่อมาแนะนำมาทบทวนความรู้ความเห็นความเข้าใจกับพวกเราวันนี้ มาเพียงให้รู้จักว่าศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ ขันธ์แปลว่ารองรับ ขันธ์แปลว่าต่อสู้ อย่าว่าขันธ์ห้าก็ได้ อย่าว่าขันธ์สี่ก็ได้ อย่าว่าขันธ์สามก็ได้ อย่าว่าขันธ์สองก็ได้ อย่าว่าขันธ์เดียวก็ได้ มันเป็นอย่างนั้น แต่ว่าที่นำมาเล่าให้ฟังวันนี้ ตอนเช้า ทำวัตรเช้า จบแล้ว แต่ทำสั้นๆ เพื่อมาตักเตือนพวกเรา ไม่ให้พูดให้คุยกันมาก ตั้งใจทำ เพื่อให้ญาณปัญญาเกิดขึ้น รู้แจ้งเห็นจริงตามความเป็นจริงอย่างที่พระพุทธเจ้าท่านตรัสว่า สัตว์ทั้งหลายคือเราตถาคต สัตว์ทั้งหลายเหมือนเราตถาคต สัตว์ทั้งหลายเป็นตถาคต สามข้อนี้ จำไว้เลยว่า ศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ ข้อสุดท้ายท่านว่า สัตว์ทั้งหลาย เราผู้เป็นตถาคตไปถึงแล้วแห่งนั้น แล้วจึงนำมาสอนพวกเธอทั้งหลาย ให้พวกเธอทั้งหลายจงประพฤติปฏิบัติตามอย่างเราตถาคตนี้ ก็จะรู้จะเห็นจะเป็นจะมีอย่างเราตถาคตนี้เนี่ย ท่านสอนอันนี้เป็นคำมั่นสัญญาของพระองค์ เป็นคำประกัน เป็นคำรับรองของพระพุทธเจ้า เราต้องทำตามพระพุทธเจ้า ทำลงไปแล้วมันเกิดญาณปัญญา มันเกิดความรู้แจ้งเห็นจริงตามความเป็นจริงอย่างที่พระพุทธเจ้าตรัสไว้นั้น แสดงว่าเราได้ต้นทาง เราได้ทางพระพุทธเจ้า เราเห็นพระพุทธเจ้า เราจะไปหาพระพุทธเจ้า แต่ไม่ใช่ไปหาพระพุทธเจ้าเจ้าชายสิทธัตถกุมารนะ ที่หลวงพ่อพูดนี่ พระพุทธเจ้าคือตัวจิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ จิตใจผ่องใส จิตใจว่องไว สามารถมองเห็นอะไรที่จะมารบกวนชีวิตของเรา รู้เท่ารู้ทัน รู้จักกัน รู้จักแก้ อันนั้นแหละคือจิตใจของพระพุทธเจ้า มีแล้วในคนทุกคน จะถือศาสนาไหนก็ตาม นุ่งผ้าสีอะไรก็ตาม ศึกษาได้ทุกคน เอาแหละ ที่หลวงพ่อได้มาให้ข้อคิดเป็นเครื่องเปลี่ยนจิตสะกิดใจในวันนี้ ก็เห็นว่าสมควรแก่เวลาแล้ว ท้ายที่สุดนี้อาตมาขออ้างอิงเอา เย็น จบแล้ว ธรรมสั้นๆ พอเป็นพิธี แล้วก็มาเล่าเรื่องปฏิบัติธรรมะ เป็นการทบทวนคำพูด ที่เว้าให้ฟังตอนเช้านี้ว่า อธิศีลสิกขา อธิจิตตสิกขา อธิปัญญาสิกขา ตำราว่าจั่งซั้น แต่เมื่อหลวงพ่อเข้าใจว่าศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ ที่ว่าขันธ์ห้า ขันธ์สี่ ขันธ์สาม ขันธ์สอง ขันธ์หนึ่ง ว่าซั่น เพิ่นว่าขันธ์ บัดนี้ก็เลยมาพูดให้พวกเราเข้าใจ เมื่อมีศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์เกิดขึ้นแล้ว เราก็เป็นปกติ ที่เฮาว่าจิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจปกติ มันเป็นปกติ เมื่อมีปกติแล้ว สิ่งใดมาเกิดขึ้น มารบกวน เราก็รู้ เราก็เห็น เราก็เข้าใจ สิ่งที่เราไม่รู้ เราไม่เห็น เราไม่เข้าใจ เราสงบอยู่นั้น เรียกว่าเราไปทำให้มันสงบ มันฝืนธรรมชาติมัน แต่บ่ได้เว้าเรื่องคนอื่น อันเนี้ย เว้าเรื่องเฉพาะตัวเองได้ศึกษา ได้เล่าเรียน ได้ปฏิบัติมา อันไปทำให้มันสงบนั้นเรียกว่าสมถกรรมฐาน บ่แม่นวิปัสสนา ตัวเองเข้าใจเอาผู้เดียว อันนี้ว่าเอาผู้เดียว คันว่าเอาผู้เดียวซั่นมันสิถูกบ่ ซั่นถูกบ่ถูกก็บ่รู้จักแล้ว แต่ว่าเราเข้าใจจั่งซั้น สำหรับตำรับตำรานั้นดีแล้ว แต่ว่าเราเข้าใจดีแล้วหรือตำรานะ พระพุทธเจ้าตายไปแล้ว ให้ว่าเถอะไป นิพพานไปแล้ว 450 ปี ยังได้มาทรงจำพระธรรมวินัยกันขึ้นมา ตั้งสังคายนาครั้งที่ห้าที่ ยังได้จารึกพระธรรมวินัยไว้ เคยได้ถามหลายคนแล้ว ชั่วระยะเกิดมาอายุ 20 ปี 30 ปี 20 ปีนี่ยังน้อยอยู่ 30 ปี 40 ปี 50 ปี ถามตั้งแต่ 10 ปีพี้แหละขึ้นไป พ่อแม่บอกอันใดคำแรกที่สุด จำได้บ่ นั่งหรือนอน จำบ่ได้จักคน ถามมาหลายคนแล้วเรื่องนี้ บัดนี้พระพุทธเจ้าตายไปแล้ว บัดนี้ 450 ปี แล้วคนที่เขียนพระธรรมวินัยจารึกขึ้นมานั้นน่ะ จะเป็นพระอรหันต์หรือเป็นปุถุชนอย่างธรรมดาเรานี่ก็บ่รู้จัก เพิ่นว่า ต้องจารึกพระธรรมวินัยนี้ไว้ ถ้าหากบ่จารึกบ่เขียนไว้ สิบ่มีผู้ทรงจำว่าซั่น แล้วก็บ่มีผู้ทรงจำแท้ๆ แล้วก็ได้ มันเป็นจั่งซั้น เพิ่นจึงเขียนไว้ บัดนี้มาคิดชั่วระยะ 450 ปีจักชั่วคน เอาชั่วคนเพียง 60 ปี หรือ 80 ปี เอาอายุ 80 ปีซะ 8 1 8 8 2 16 8 3 24 8 4 32 8 5 40 นี่ ในห้าชั่วคน และ 450 ปีบัดนี้ แล้วเฮาสิจำได้บ่ พ่อเฮาสอนจั่งใด พ่อของพ่อสอนจั่งใด พ่อของพ่อสอนมาจั่งใด ดังนั้นพระพุทธเจ้าจึงสอนว่า อย่าเชื่อถือที่เขาพูดตามกันมา ในหนังสือกาลามสูตรบอกไว้จั่งซั้น แล้วก็อย่าเชื่อถือ ว่าซั่น เห็นเขาทำตามกันมา 10 ข้อพุ้น แล้วก็อย่าเชื่อถือ เห็นว่ามันมีอยู่ในตำราคัมภีร์ แล้วก็อย่าเชื่อถือผู้พูด ผู้สอนว่าน่าเชื่อถือ แม้ครูผู้สอนแท้ๆ เพิ่นก็บ่ให้เชื่อถือ ให้เชื่อบ่อนใด ให้เชื่อบ่อนตัวเราเข้าใจ บ่อนเห็นแจ้ง บ่อนรู้จริง อย่างที่พระพุทธเจ้าเพิ่นสอนไว้นั้นว่า สัตว์ทั้งหลาย เราผู้เป็นตถาคตไปถึงแล้วแห่งนั้น แล้วจึงนำมาสอนพวกเธอทั้งหลาย ให้พวกเธอทั้งหลายจงประพฤติปฏิบัติตามอย่างเราตถาคตนี้ ก็จะรู้จะเห็นจะเป็นจะมีอย่างเราตถาคตนี้ อันนี้เป็นคำรับรอง เป็นคำประกันของพระพุทธเจ้า เฮาก็เลยว่าพระพุทธเจ้านั้นจิตใจสะอาด จิตใจสว่าง จิตใจสงบ ว่าซั่น จิตใจบริสุทธิ์ จิตใจบริสุทธิ์แปลว่าจิตใจปกติ จิตใจผ่องใส ว่าซั่น ก็ผ่องใสแปลว่า เห็นแจ้ง รู้จริง บ่มีสิ่งใดที่ปิดบัง เพิ่นว่าซั่น จิตใจว่องไว สามารถมองเห็นอะไรได้ทุกอย่าง นี่เพิ่นว่าจิตใจของพระพุทธเจ้า เฮาก็ต้องปฏิบัติลองเบิ่ง อันนี้แหละเมื่อศีลเกิดขึ้นแล้วเรียกว่าศีลขันธ์ ขันธ์มีศีล คือขันธ์ห้ามีศีล ขันธ์สี่มีศีล ขันธ์สามมีศีล ขันธ์สามนี้อาจจะเข้าใจกันน้อยคน หนึ่งกาย สองคำพูด สามใจ เรียกว่าขันธ์สามก็ได้ หรือว่าอธิศีลสิกขา อธิจิตตสิกขา อธิปัญญาสิกขาก็ได้ บัดนี้ขันธ์สอง บัดนี้เพิ่นว่าไปกายหนึ่งใจหนึ่ง เพิ่นว่ามันเป็นจั่งซั้น เพิ่นเรียกว่าปฐมฌานว่าซั่น มีองค์ห้า ทุติยฌานมีองค์สี่ ตติยฌานมีองค์สาม จตุตถฌานมีองค์สอง ปัญจมฌานนี่ก็มีองค์สอง เพิ่นว่าซั่น ตำราเพิ่นว่า ตำราเด้อันนั้น แต่การเห็นแจ้งของเรานี่มันสิจริงหรือบ่จริงนี่ เราต้องปฏิบัติลองเบิ่ง อันนี้ที่หลวงพ่อพูดนี่เรียกว่า เมื่อศีลเกิดขึ้นแล้วรู้จักโลดบัดเดียว ความสงบจึงมีอยู่สองอย่าง สงบบ่รู้อันหนึ่ง สงบแบบรู้อันหนึ่ง สงบแบบบ่รู้เนี่ยเพิ่นว่าเอิ้นสงบสมถกรรมฐาน สงบแบบรู้นี่เพิ่นว่าสงบแบบการเห็นแจ้ง หยุดการศึกษา หยุดการเล่าเรียน หยุดการแสวงหาวิธีปฏิบัติ หยุดหาครูหาอาจารย์ หยุดหาตำรา เพิ่นเอิ้นสงบ หยุดทุกอย่าง คันว่าไปก็หยุดฮอดความโลภ ความโกรธ ความหลงพุ้นล่ะเนี่ย หยุดหมด เพิ่นว่าหยุด อันนี้เพิ่นว่าสงบ สงบเพราะหยุด คันถ้าหากเฮายังบ่หยุดอยู่ สงบบ่ได้ นี่เข้าใจไปจั่งซั้น จึงว่าให้เฮาศึกษาและปฏิบัติจริงๆ มาปฏิบัติเที่ยวนี้ก็เรียกว่า ได้ยินคุณสัมผัสว่าให้ฟัง จำนวนคนมาปฏิบัตินี่ 60 กว่าคน หลวงพ่อว่าซั่น จำนวน 60 กว่าคนนี่ ถ้าหากเฮาปฏิบัติรู้น้อย เฮาก็สอนกันน้อย ได้สมาชิกผู้หนึ่ง 60 คนก็ได้ 60 คนก็ได้ 120 คน ถ้าหากเฮาตั้งใจกันอีกตื่มปีต่อไป 120 คนน่ะ มาปฏิบัติอีกตื่ม เราก็จะมีความรู้เพิ่มเติมกันขึ้นอีกตื่ม ก็ได้ 200 ขึ้นไป ได้ 400 ขึ้นไป ได้ 800 ขึ้นไป เป็นพันขึ้นมา ดังนั้นคำสอนของพระพุทธเจ้าว่า เฮาสวดธรรมวัตรเช้า พระธรรมของพระศาสดาสว่างเปรียบดวงประทีป มันลิบลี้ลิบลี้อยู่ พลอยแต่จิมอด เฮามาปฏิบัตินี่ก็คือการถอยหน้าถอยหลัง คร้านแด่ มันแด่ คร้านแด่ มันแด่ มันเป็นอย่างนั้นเลย เรียกว่าตั้งใจปฏิบัติ การปฏิบัติเที่ยวนี้จึงว่าเข้มข้นกัน พูดก็บ่พูดหลาย พูดแต่เนื้อในใจความมันแท้ เมื่อรู้ศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์แล้ว รู้สมถกรรมฐานกับวิปัสสนากรรมฐาน รู้ทันที รู้ที่ตรงนี้ เมื่อรู้สมถกรรมฐานแล้วก็วิปัสสนาญาณเกิดขึ้น เรียกว่าเป็นปกติ แต่เมื่อยังเป็นสมถะอยู่ บ่เป็นปกติ มันจิตใจหวั่นไหว สะทกสะท้านอย่างนั้นอย่างนี้ บ่เป็นปกติ สัญญาพออันเนี้ย ผู้อื่นอาจจะเป็นปกติ บ่ฮู้จัก เมื่อศีลอันนี้ปรากฏขึ้นแล้วปกติแท้ๆ ทุกคนต้องมี อันนี้เพิ่นเอิ้นเป็นปรมัตถ์ ปรมัตถ์แปลของจริง ของแท้ บ่เปลี่ยนแปลง บ่แปรผัน บ่ได้สมมุติ อย่างที่เฮาสมมุติว่า ครูบานั้น ครูบานี้ สมเด็จนั้น สมเด็จนี้ บ้านหยังเขาเอิ้นสมเด็จนะ เจ้าโหสานั้น เจ้าโหสานี้ เพิ่นว่า ทางพี้เพิ่นเอิ้นเจ้าขุน พระครู เนี่ย พระเทพ พระราช เพิ่นสั่งว่า เพิ่นเลื่อนสัน อันนั้นมันเป็นสมมุติ ก็เอาอันนั้นแหละมาว่าอันนี้ เอาอันนี้ไปว่าอันนั้น จึงว่ามันสมมุติ จึงให้เรารู้จักสมมุติจริงๆ ถ้าบ่รู้จักสมมุติแล้วก็ปฏิบัติก็เก้อเขิน สงสัยว่าอันใดน้อถูกอะ อันใดน้อผิดน้อ มันสงสัย เมื่อเฮาเห็นแจ้งรู้จริงแล้ว ความสงสัยกังวลใจบ่มี เมื่อความสงสัยกังวลใจบ่มี แก้ปัญหาตัวเองได้ ทุกข์ก็เลยว่าหมดไป เพิ่นว่าให้หมดทุกข์ เดี๋ยวนี้นี่เฮามีความสงสัย ทำบุญหลายๆ นี่ เฮาเข้าใจจั่งซั้น นึกว่าจะได้บุญหลาย อย่าพออันเนี้ย ตายแล้วจะมีเทวดามาเสพมางันเอาดวงจิตวิญญาณลอยขึ้นไปเกิดเมืองสวรรค์ เข้าใจจั่งซั้นจริงๆ อันนั้นเฮายึดเฮาถือ อย่ายึดมั่นถือมั่น เพิ่นว่า แต่เฮายึดเฮาถือ ยึดมั่นในศีลก็ผิด เพิ่นว่า ยึดมั่นในทานก็ผิด ยึดมั่นในสมถกรรมฐานก็ผิด ยึดมั่นในวิปัสสนาก็ผิด เพิ่นเอิ้นอุปาทาน ยึดมั่นถือมั่น บาดนี้เฮามาทำ บ่ให้ยึดให้ถือมีหยัง เอาแต่เพียงรู้สึกตัว มันเคลื่อนไหวก็ให้รู้ มันคิดก็ให้รู้ ให้รู้เพื่อหยัง รู้เพื่อให้มันเท่าทันเหตุการณ์ของความคิด รู้ให้มันเท่าทันเหตุการณ์ของจิตใจนึกคิด ให้รู้เท่ารู้ทัน รู้จักกัน รู้จักแก้ รู้จักเอาชนะมันได้ เมื่อรู้จักอันนี้แล้วก็ปัญญาเกิดขึ้น นี่เพิ่นว่า ศีลเป็นเครื่องกำจัดกิเลสอย่างหยาบเนี่ย สมาธิเป็นเครื่องกำจัดกิเลสอย่างกลาง กิเลสอย่างกลางนะ เฮาติดเด้ เฮาติดดี เฮาติดความสงบ เฮาไปปฏิบัติธรรมะอยากให้มันสงบนี่ เฮาเป็นอุปาทานแล้วนะ เฮาหากบ่ฮู้จัก บ่ฮู้จักเนี่ยพอ บ่ฮู้จักว่าอุปาทาน ไปรับศีล ยินดีในศีล ศีลอันนั้นรักษามาตั้งแต่เป็นหนุ่มเนี่ยพอ รักษาศีลอุโบสถมา มันก็บ่เศร้าใจหาย ผู้ใดมาว่าให้มันก็ยังมีดีใจเสียใจอยู่ บ่แม่นศีลที่กำจัดกิเลสอย่างหยาบ มันศีลสังคมอะนะ ให้ฮู้จักว่าสมมุติ สมมุตินี่ถิ่มบ่ได้ สังคมนี่อยู่กับสมมุติ จึงว่าให้เฮารู้จักจริงๆ ถ้าหากเฮารู้จักจริงๆ แล้ว แสดงว่าเฮาเข้าถึงพระพุทธเจ้า เฮาเข้าถึงพระธรรม เฮาเข้าถึงพระสงฆ์ พระพุทธเจ้าก็คือว่าให้ฟังนั่นแหละ อยู่ไส อยู่บ่อนจิตใจสะอาด อยู่บ่อนจิตใจสว่าง อยู่บ่อนจิตใจสงบ บ่อนจิตใจบริสุทธิ์ บ่อนจิตใจผ่องใส จิตใจว่องไว สามารถอันใดมาผ่าน ใจเฮาคิดนะ มันผ่าน เรียกว่าผ่านเอา เฮาบ่ฮู้จักนี่มันผ่านไปผ่านมา ใจเฮามันหวั่นไหว เฮาบ่ฮู้จัก ถ้าหากเฮาใจเฮาเป็นปกติ ใจผ่องใส ใจว่องไวแล้ว สามารถมองเห็นทุกอย่างทุกแง่ทุกมุม อันนั้นชื่อว่าจิตใจของพระพุทธเจ้า เฮาก็เลยเอิ้นพระอรหันต์ว่าซั่น แต่เฮาเข้าใจว่าอยากดีนี่ พระอรหันต์ต้องมีฤทธิ์มีเดชนี่ เข้าใจจั่งซั้น มันเข้าใจผิดกันกับคำพูดความจริงแท้ๆ เฮาอยากดี อยากมีฤทธิ์มีเดช อยากมีอิทธิปาฏิหาริย์ อันนั้นเป็นอุปาทานทั้งหมด ที่หยังพอว่านี่นะ แต่ผู้อื่นที่สิเป็นบ่เป็นบ่ฮู้จัก หยังพออยากเป็นจั่งซั้นแต่ก่อน หยังพออยากเป็นพระฤาษีเตาไฟ เพราะหยังพอเป็นเณรน้อยในบ่ฮู้จัก ครูบาบอก ตื่นมาเมื่อเช้าก็ไปมืนตาใส่ตะเว็นพุ้น มืนตาจั่งซี้แล้วบ่พับ คันบัดแสงตะเว็นขึ้นมาหลายๆ แล้วมืนตาซิ บัดนี้คันบัดไปมืนตาใส่คนแล้ว มันสิเป็นไฟไหม้ไปหมด อยากเป็นเนี่ยพอเนี่ย ความยึดมั่นถือมั่นสิ่งนั้นแหละ มันเป็นอุปสรรค มันเป็นสิ่งที่ขัดขวาง บ่ให้เฮารู้ธรรมะได้ จึงว่าเลิกได้ ทำลงไปแล้ว สิ่งใดมันบ่เกิดปัญญา บ่เห็นแจ้ง บ่รู้จริง เลิกได้ ทุกสิ่งทุกอย่างเลิกได้ ทำสิ่งใดลงไปแล้ว มันเกิดสติ เกิดปัญญา เกิดการเห็นแจ้ง เกิดการรู้จริงแล้ว ทำไปบ่ผิด หยังพอก็เลยบ่ได้เลิกเขานะ บ่ฮู้จักเด้ บัดนี้ตะเว็นแสงมันแก่ขึ้น แก่ขึ้น บัดอวยหน้าออกมาสิ มันมืดตึ๊บ ล้มไปก็มีเทื่อซั่น แล้วมันก็ไปมืนตาเบิ่ง คนก็ยังบ่เห็นไผล้มจักคนปานนี้ เนี่ย เป็นจั่งซั้น มนต์คงใส่หนังบังฟัน หัวธนูขู่หน้าน้อย เนี่ย พ่อเฮียนมาหมด เพราะว่าหลวงนาเป็นครูสอน ไปปฏิบัติธรรมะเนี่ย พอเลิกได้ เนี่ย พอฮู้จัก ความมนต์เนี่ย พ่อยังจำได้อยู่ในบางคำ จั่งว่าเนี่ย พ่อว่าดีแล้ว อันเครื่องรางของขลังกระตุดมนต์ยันต์นั้นดีแล้ว ดีสำหรับคนผู้ที่ยังอ่อนปัญญา คันว่ายังโง่เคียดคน คันแสดงตามคำสอนของพระพุทธเจ้านั้นว่า พระพุทธเจ้าสอนคนที่ยัง คันว่าตามความจริงนะก็ว่า สอนคนที่ยังโง่นั่นแหละ ให้ฉลาดขึ้นมา มันยังโง่ มันยังเป็นจั่งซั้น สอนคนที่ยังทำผิดอยู่นั่นแหละ ให้มาทำถูก เพิ่นว่าจั่งซั้น สอนคนที่ยังมีทุกข์อยู่นั่นแหละ ให้เขาหมดทุกข์ไป แล้วเฮาสอนกันซุมื้อนี้ สอนให้ฉลาดหรือสอนให้โง่ บ่ฮู้จักเนี่ย พ่อก็ได้ แต่ว่าเฮียนนำเพิ่น เพิ่นก็สอน อมธุลีธุลี ว่าซั่น คอกูมีแผ่นทองกั้งพา ซั่น บัดฮู้จักแล้วมาลูบเบิ่งคอนี่เนอะ บ่มีแผ่นเหล็กแผ่นทองมีหยังเนี่ย พ่อตกใจวาบหนึ่ง โอ้ย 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 สมมุติตายเนาะ ซั่นเนี่ย พ่อว่า เขาฟันคอก็ตายแล้ว เนี่ย พ่อเลยฮู้จัก โอ้ สำหรับสอนคนผู้จิตใจยังต่ำ ดังนั้นคาถามนต์ยันต์ ผีสางนางไม้ ทุกสิ่งทุกอย่างเนี่ย พ่อว่าเนี่ย พ่อฮู้จักเรื่องสมมุติดี เนี่ย พ่อจึงบ่ย้านบ่กลัวมีหยัง เนี่ย พ่อเชื่อว่าทำดีมันดี ทำชั่วมันชั่วเท่านั้นซื่อๆ เนี่ย พ่อจึงเชื่อมั่นว่าคำสอนของพระเจ้านี่สอนของจริง สอนจริง สอนโดยทุกคนทำได้ สอนสิ่งที่บ่จริงนั้นบ่แม่นคำสอนของพระพุทธเจ้า ดังนั้นเฮามาทำนี่จึงมาทำซื่อๆ เฮ็ดซื่อๆ เฮ็ดปูชาพระพุทธเจ้า เฮ็ดปูชาพระธรรม เฮ็ดปูชาพระสงฆ์ พระพุทธเจ้า เฮาเคยว่ากัน พ่อแม่ปู่ย่าตายายสอนว่า กราบพระพุทธอย่าให้ไปทุกข์ทองคำ ว่าซั่น กราบพระธรรมอย่าให้ไปทุกข์ใบลาน กราบพระสงฆ์อย่าไปทุกข์ลูกทุกข์หลาน ทุกข์สาวบ้าน ทุกข์ลูกสาวบ้าน เพิ่นว่าซั่น แต่เฮาบ่ฮู้จัก บ่ฮู้จักว่า พอดีรู้อย่างนี้แล้วเนี่ย พอตอนเช้าเนี่ย พอรู้ ยกมือไหว้ตัวเองขึ้นโลดเนี่ย พอ โอ้ มันได้มีดีปานนี้เด้คนเนี่ย ว่าซั่น เนี่ย ความเป็นคน จึงให้รู้จักความเป็นคน เกิดเป็นคนมันก็เป็นคนแล้ว แต่ว่าความเป็นคนอยู่ไส ฮู้จักแล้วบ่ บ่ฮู้จัก เนี่ย พอบ่ฮู้จักแต่ก่อน เมื่อฮู้จักมันเนี่ย ความเป็นคนอายุ 40 ปียังฮู้จัก เรื่องของคนมันเนี่ย เรื่องของคนมันคิดสับสนวุ่นวาย หน้าที่ของคนมันเนี่ย หน้าที่ของคนต้องปฏิบัติให้มันถูกต้อง เลือกเอา ดังนั้นการสอนกรรมฐานก็ดี การสอนวิปัสสนาก็ดี มีหลายครูหลายอาจารย์ เฮาต้องเลือกคัดจัดหาเอา เฮาเป็นคนต้องเลือกเอาได้ มีสิทธิ์เต็มที่ บ่มีผู้ใดสิมาขัดขวางเฮาได้ เฮาต้องการไปหาครูบาอาจารย์องค์ใด สอนเฮาจิสอบไปหาเพิ่นโลดบ่เดียว ในประเทศอินเดียก็มีหลายลัทธิหลายอาจารย์ เพิ่นว่า เมืองไทยก็มีตั้งหลายร้อยวัด หลายพันวัด แล้วผู้สอนกรรมฐานสอนวิปัสสนาก็มีหลายร้อยคน หลายพันคน แล้วเฮาสอบ เฮาต้องไปหาเอา ไปศึกษาเอา เลือกเอาได้เต็มที่ จึงว่าเป็นคน เป็นมนุษย์แท้ๆ บ่ถูกหลอกถูกลวง บ่ถูกต้มถูกแกง การให้ทาน การรักษาศีลนั้นดีแล้ว ทานมากๆ บัดเนี่ย แล้วทำให้เฮาพ้นทุกข์ได้บ่ พ้นบ่ได้ ก็ดีแล้ว อันนั้นก็เป็นสังคม ถ้าหากบ่เฮ็ดจั่งซั้นแล้วเดือดร้อนบ้านเฮา จึงให้เฮารู้จักสังคมจริงๆ ให้เฮารู้จักสมมุติจริงๆ เมื่อรู้จักสมถกรรมฐานดีแล้วก็รู้จักวิปัสสนา ปัญญาเป็นเครื่องกำจัดกิเลสอย่างละเอียด ว่าซั่น กิเลสอย่างละเอียดคือหยังเด้ รู้จักบ่ บ่รู้จักแต่ก่อน บ่รู้จัก ความสงบก็เป็นกิเลส อยากได้บุญก็เป็นกิเลส ไปนั่งสมาธิก็เป็นกิเลส โอ้ย กิเลสหลายอย่าง ทุกสิ่งทุกอย่าง เลยรู้จัก กิเลสอย่างละเอียด เว้าสรุปสั้นๆ เพราะว่าเวลามันจิไล่เข้ามา เนี่ย พอเข้าใจว่า เลือดทุกหยด เนี่ย พ่อเคยว่าจั่งซี้ มีดปาดเราเนี่ย ผ่าบาดหรือมีหยังบาด ตามปกติเลือดมันพุ่งออกมาปากบาด พอดีมีดบาดเฮาแล้ว เลือดมันสิกลับคืนหมดทุกหยด นี่กิเลสอย่างละเอียด พอรู้จักจั่งซี้แล้วก็ นี่แหละคือความบ่มีทุกข์แท้ๆ หมดทุกข์แท้ๆ เพราะบ่มีสิ่งใดที่ศึกษา หมดเท่านั้นคน เรื่องชีวิตของคนจึงว่า ตายแล้วเกิดก็ผิด ตายแล้วสูญก็ผิด ลักษณะจิตใจมันเปลี่ยนไปเป็นขั้นเป็นตอนไป จึงว่าปฐมฌานมีองค์ห้า เพิ่นว่า ทุติยฌานมีองค์สี่ ตติยฌานมีองค์สาม จตุตถฌานมีองค์สอง ปัญจมฌานก็มีองค์สอง เพิ่นว่า ปฐมฌานมีองค์ห้า คือวิตก วิจาร ปีติ สุข เอกัคคตา ปฐมฌาน ทุติยฌานน่ะซั่น มีวิจาร ปีติ สุข เอกัคคตา ซั่น ตติยฌานบัดนี้ว่า มีสุข มีเอกัคคตา จตุตถฌาน ปัญจมฌาน เขาก็มีสุข มีอุเปกขา เพิ่นว่าซั่น ตำราเพิ่นว่า บาดเนี่ยพอว่านี่ มันได้บ่เป็นจั่งซั้นเด้บัดนี้ ปฐมฌานนั้นรู้เรื่องขันธ์ห้า ว่าซั่น ทุติยฌานรู้เรื่องขันธ์สี่ ว่าซั่น หลวงพ่อเข้าใจจั่งซั้น ตติยฌานเนี่ยมาเนี่ย รู้เรื่องขันธ์สาม ขันธ์สองมา แล้วเข้าใจ ขันธ์สองนี่แปลว่า ขันธ์ห้าบ่ได้ถูกปรุง เนี่ย บาดจิตจบมาเนี่ย เลือดทุกหยด บ่ออกจากปากบาตร แปลว่าบ่ถูกปรุง เพราะเรารู้เท่าทันเหตุการณ์ของความคิด ดังนั้นทุกคนทำได้อย่างเนี่ยพอว่านี่ แต่ว่าทำอย่างอื่นเนี่ยพอบ่ฮู้จัก ก่อนที่จะฮู้จัก จะเข้าใจนี่ ทำความรู้สึกตัวนี่เอง พลิกมือขึ้นก็รู้สึกตัว คว่ำมือลงก็รู้สึกตัว เอียงซ้ายเอียงขวาสิรู้สึกตัว ก้มเงยรู้สึกตัว ความรู้สึกตัวนี่ เพิ่นเอิ้นมีสติ ความรู้สึกตัวเนี่ยเพิ่นเอิ้นตื่นตัว ความรู้ใจคิดเนี่ยเพิ่นเอิ้นตื่นใจ รู้สึกตัว รู้สึกใจ ตื่นตัว ตื่นใจ เพิ่นว่าจั่งซั้น พ่อแม่สอน ทางธรรมะเพิ่นว่า มีสติ มีสมาธิ มีปัญญา ส่วนปัญญานั้นมันเกิดขึ้นมาพร้อมกัน ที่ว่าเป็นปัญญาบารมี หลวงพ่อเข้าใจ ปัญญาบารมีเนี่ย เฮาบอกกันว่า ปัญญายุเปโต สุขโต วิตรโค ภาเสยยะ เสโก ทะสัญญานะทาโร ไปอย่างซั้น แต่ความจริงแล้วมันแปลไปได้ เมื่อหลวงพ่อไปปฏิบัติ ปัญญามีแล้ว ปาละเพียบพร้อม ว่าซั้น มีหมดทุกคน ปาละเพียบพร้อมที่จะรู้ได้หมดทุกคน จึงว่า ถ้าหากเขารู้จริงแล้ว ต้องกล้ารับรองคำพูดคำสอนของพระพุทธเจ้า บ่ต้องหวั่นไหว บ่ต้องสะทกสะท้าน เพราะเรารู้แจ้งเห็นจริงตามความเป็นจริง ทุกคนปฏิบัติได้จริงๆ บ่แม่นได้เด้ ปฏิบัติรู้เด้ รู้แล้วเป็นจั่งใด จิตใจมันจิหดเข้า มันหดเข้าคืออันปิง อย่างพ่อว่าเอาน้ำยาใส่กับน้ำปูนไปหดใส่ปิง มันสิกลัว มันสิเป็นจั่งซั้น กลัวอันใดซั้น กลัวสิ่งที่มันบ่ถูกต้อง กลัวสิ่งที่มันผิด เอิ้นว่ากลัวกิเลสก็ได้ กลัวตัณหาก็ว่าได้ กลัวความมืดก็ว่าได้ กลัวความหนักก็ว่าได้ จักสิว่าจั่งใด มันเรื่องสมมุติ สมมุติจึงมีมา เท่ากับใบไม้ในป่า อันตัวปรมัตถ์จริงๆ นั้น เท่ากับใบไม้แห้งกับมือเดียว เพิ่นว่าจั่งซั้น จึงว่า มาปฏิบัติธรรมะเที่ยวนี้ เว้าเข้มข้น เว้าเข้มข้น เพราะเป็นการทบทวน ให้ทุกคนจำแล้วเอาไปปฏิบัติ รู้อย่างอื่นแก้ไขปัญหาบ่ได้เนี่ยพอ รู้มาหลายอย่าง เฮียนก็หลายปีเติบได้ เฮียนนำเพิ่นก็ได้ เฮียนครูบาอาจารย์ ปี 6 เดือน ทั้งทำกรรมฐาน ทั้งเฮียนหนังสือ เป็นจั่งซั้น ครูบาต้องเฆี่ยนต้องตี แปลได้ ตั้งแต่วันทิตวากับราชโต แต่ก่อนมันเรียนไปจั่งซั้น แปลได้ เพราะครูบาเป็นผู้บังคับเนี่ย ครูบาเพิ่นเรียนมูลกระจายไปจากจังหวัดอุบลเพียง บ่มีลูกศิษย์ลูกหา เพิ่นเอาหลวงพ่อไปเป็นเณรน้อย ไปบวชนำ เพิ่นก็บังคับเอาแล้วของหลานนี่ โอ้ย ทุกข์หลายเนี่ยพอ นั่งขัดสมาธิอยู่นั่นแหละ พุทโธ พุทโธ หายใจเข้าพุท หายใจออกโธ เอาพระพุทธเจ้ามาไว้หัวใจนี้ ให้เฮ็ดอยู่จั่งซั้นอยู่ตลอดเวลา นี่เป็นจั่งซั้น แล้วมันจิเข้ามาได้จั่งใดพระพุทธเจ้าอันนั้น แต่เพิ่นก็ดี จึงว่าทุกสิ่งทุกอย่างดีแล้ว ครูบาอาจารย์สอนนั่นนะ บัดนี้เอาไว้สะก่อนความดีอันนั้น อย่าไปยึดไปถือ อย่างที่อย่างพ่อว่านี่ บ่แม่นว่าให้เลิกให้เซาเด้ อย่าไปยึดไปถือ ลองเฮ็ดอันนี้ลองเบิ่งสะก่อน อ้าว อย่างนานบ่เกิน 3 ปี รับรองจริงๆ เรื่องนี้ บ่มากก็น้อย อย่างกลางให้เวลาปีหนึ่ง อย่างเร็วที่สุดน่ะ 90 วัน อานิสงส์นี่บ่ต้องพูดเลย เรื่องโทสะ โมหะ โลภะนี่ มันจะจางไปโลดบาดเดียวละ จางไปโลดทีเดียว ถ้ามันมี 100 เปอร์เซ็นต์เนี่ย อย่างน้อยที่สุด มันจะลดไปละจาก 60 เปอร์เซ็นต์ จะเหลืออยู่ 40 เปอร์เซ็นต์ อย่างมากอะ บางทีอาจจะแห้งไปก็ได้ แต่มันบ่แห้งดอก อย่างที่เนี่ยพ่อว่านี่นะ มันสมมุติ สมมุติผู้น้อย มันจะยื้อซกผู้ใหญ่นี่ยื้อบ่ถึง พอดีผู้น้อยจะลุกขึ้นมา ผู้ใหญ่บอกกดหัวไว้โลด มันเกิดขึ้นบ่ได้ เพิ่นเอิ้นว่าพ้นไป เพิ่นว่าจิตหลุดพ้นแล้ว ว่าซั่น จิตพ้นไปจากความทุกข์ จิตพ้นแล้วญาณย่อมมี เพิ่นว่า เมื่อเฮาจิตเฮาพ้นไปอันใดต้องเห็นอันนั้น จิตพ้นอันใดไปต้องเห็นอันนั้น พ้นโทสะก็ต้องเห็นโทสะ พ้นโมหะก็ต้องเห็นโมหะ พ้นโลภะก็ต้องเห็นโลภะ พ้นกิเลสต้องเห็นกิเลส สิ่งที่พ้นไปแล้วนะ กลับมาปิดบังบ่ได้ เพิ่นเอิ้นว่าจิตสะอาด จิตสว่าง จิตสงบ จิตบริสุทธิ์ จิตผ่องใส จิตว่องไว ว่าซั่นว่า มันเป็นจั่งซั้น แต่ความจริงละ อันนี้ที่เนี่ยพ่อมาเว้าสู่ฟังเนี่ย ความจริงมีหมดทุกคน บ่ยกเว้น ถือศาสนาใดก็มี ผู้หญิงก็มี ผู้ชายก็มี พระสงฆ์องค์เจ้าก็มี ผู้เรียนหนังสือมากๆก็มี ผู้บ่ได้เรียนหนังสือก็มี เพราะมันมีชีวิตคือกัน ทุกคนจึงยกเว้นบ่ได้ จึงว่าพุทธศาสนานี่จื่อว่าบ่แม่นของไผ เป็นของกลางๆ เป็นของผู้ปฏิบัติ รู้และเข้าใจ และนำมาเผยแพร่ ทำให้พุทธศาสนาเจริญได้ อันเฮาสร้างโบสถ์นั้นเจริญอยู่ เจริญทางวัตถุ แต่จิตใจบ่เจริญ อันนี้เฮามาสร้างอันนี้บัดเนี่ย จิตใจมันเจริญ สมมุติเอานะบัดเนี่ย เฮามาสร้างโบสถ์หลังหนึ่ง หมดเงินเป็นล้าน เฮามาสร้างกุฏิน้อยๆนี่นะ เงินล้านหนึ่งมันจะได้จักหลัง ลองมาคิดเบิ่งดูบัดเนี่ย แล้วให้คนมาอยู่ปฏิบัติธรรมะเนี่ย เพราะว่ามันมีประโยชน์ สร้างโบสถ์หลังหนึ่ง บางทีจะมีผู้ได้ไปบวชหั้น เป็นพระอริยบุคคลได้บ่จัก 10 คน ว่าอย่างมาก สร้างกุฏิหลังน้อยๆนี่แหละ เนี่ย เพราะว่ากันถ้าหากมีความสามารถสอนกันแล้ว ปีละคนนี่มี 10 หลังก็ได้ 10 คนโลดบาดเดียว บัดนี้อันทำให้คนเป็นอริยบุคคลนั่นกับสร้างวัตถุนะ อันใดสิดีกว่ากัน เราต้องคิดให้มันดี ถ้าหากเราเป็นชาวพุทธจริงๆ เราพุทธศาสนาสอนเรื่องอะไร เราจะได้รับรองเป็นลูกศิษย์ของพระพุทธเจ้า เป็นผู้ที่เข้าใกล้กับพระพุทธเจ้าจริงๆ จึงว่าผู้ใดรู้ธรรม ผู้ใดเห็นพระพุทธเจ้า ว่าซั่น ผู้ใดบ่รู้ธรรมก็บ่เห็นพระพุทธเจ้าแล้ว รู้ธรรมเขาจิไปเห็นพระพุทธเจ้าพุ้นบ่ บ่แม่น เนี่ย พอเว้าจั่งซี้ เว้าตามใจตัวเองเนี่ย ไผสิมาคัดค้านก็คัดค้านไปก็บ่เป็นหยัง เนี่ย พอเว้าตามอุดมการณ์เนี่ย พอเห็นพระพุทธเจ้านี่คือเห็นตัวเฮานี่บาดเดียว เห็นตัวเฮาเนี่ย ตัวเฮาเป็นพระพุทธเจ้าเนี่ย บ่แม่น เฮาว่าอยู่แล้วเด้ พุทธานุพุทธัง ว่าซั่น สามะศีลทิฏฐิง ว่าซั่น ผู้ตรัสรู้ตามพระพุทธเจ้า มีศีลและทิฏฐิเสมอกัน ว่าซั่น มีศีลคือพระพุทธเจ้า มีทิฏฐิคือพระพุทธเจ้า มีความเห็นคือพระพุทธเจ้า จึงว่าเป็นสาวกพุทธะ เพิ่นว่าซั่น อันนี้เฮาว่าเฮาแต่ว่าเป็นทาสของพระพุทธเจ้า เป็นทาสของพระธรรม เป็นทาสของพระสงฆ์ ว่าซั่น เฮาว่ากันทำวัตรเช้าวัตรเย็น เป็นทาสจั่งใด คันบัดไปไหว้ เพิ่นไปไหว้บ่อนอื่นพุ้น บ่ได้ไหว้พระพุทธเจ้าจักเทื่อ เนี่ย ไหว้พระพุทธเจ้าจึงว่าไปถืกแต่ทองคำพุ้น ไหว้พระธรรมแต่ไปถืกแต่ตู้คัมภีร์หนังสือพุ้น ไหว้พระสงฆ์ได้ คันผู้ใดเอาผ้าเหลืองมาใส่ก็ไหว้ไปโลด บ่ได้ไหว้จริงๆจักเทื่อ บัดนี้พวกเฮามาปฏิบัติธรรมะนี่ไหว้จริงๆ กราบตัวเราจริงๆ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บ่แม่นเครื่องรางของขลัง แม่นหยัง เนี่ย พอได้ฝึกมาแล้ว อันนี้ ฝึกตัวเอง สามมื้อเนี่ย พอฝึก นะโมตัสสะ ภะคะวะโต แปลว่าขอนบน้อม ว่าซั่น นะโมตัสสะ ภะคะวะโต อะระหะโต เมื่อเห็นแต่เป็นเณร เพราะว่าโชคดี ว่าซั่น เดี๋ยวนี้อะระหะโต แปลผู้ไกลจากกิเลส เพิ่นว่าซั่น สัมมาสัมพุทธัสสะ พระพุทธเจ้าตรัสรู้เองโดยชอบ ว่าซั่น แล้วเฮากราบตัวเฮาเป็นแล้วบ่ เฮานบเป็นแล้วบ่ กราบให้จั่งใด ไหว้ให้จั่งใด อย่างดีก็ไปกราบเบญจางคประดิษฐ์ เนี่ย พอเฮ็ดแล้วนี่ เอาหัวเข่ากับศอกใส่กันแล้วเอาหัวจู้ลงขี้ดินพุ้น กราบเบญจางคประดิษฐ์ อันนั้นถูกแล้วดีแล้ว เพิ่นว่าเบญจางคประดิษฐ์น่ะ พร้อมด้วยองค์ทั้งห้า เพิ่นว่าซั่น กราบให้เป็น นบให้เป็น ไหว้ให้เป็น จึงมีห้าจังหวะด้วยกัน การกราบการไหว้ อันนี้เว้าเอาเองนั่นเนี่ย ที่ถูกกับตำรา บ่ถูกกับตำราก็บ่จัก แต่ว่านะโมตัสสะบอกจั่งซั้น นะโมตัสสะแปลว่าขอนบ นบให้จั่งใด น้อมให้จั่งใด กราบให้จั่งใด เราควรศึกษาและควรปฏิบัติให้รู้ให้เข้าใจจริงๆ ถ้าเรารู้ตามพระพุทธเจ้าจริงๆ แล้วก็ต้องรับรองพระพุทธเจ้าจริงๆ จึงว่าบ่หมดยุคบ่หมดสมัย พระพุทธเจ้ามีอยู่ทุกเม็ดหินเม็ดทราย ถ้าปฏิบัติถูกแล้ว ถ้าปฏิบัติบ่ถูกแล้วไกล อยู่ไสก็บ่ซอกเห็นจักเทื่อ ดังนั้นเฮามาปฏิบัติธรรมะครั้งนี้ต้องคุ้นเขี้ยวกันจริงๆ เอาจริงเอาจัง เมื่อคนใดเอาจริงเอาจังก็ต้องเห็นจริงเห็นจัง บ่แม่นสิว่ามานั่งอยู่นี่เดินจงกรมแล้วใจคิดไปร้อยอันพันอย่าง บ่เห็นใจเจ้าของคิดจักเทื่อก็ อันนั้นก็เดินจงกรมจนเท้าแตกก็บ่ได้เรื่องหยังได้นั่น บ่ได้เรื่องหยัง บัดนี้เฮ็ดหยังรู้สึกตัวบัดนี้ เอียงซ้ายก็รู้ เอียงขวาก็รู้ ก้มเงยก็รู้บัดนี้ พริบตาก็รู้ หายใจก็รู้ รู้ทุกสิ่งทุกอย่าง นั่นแหละเป็นการปฏิบัติธรรมแท้ๆ มันคิดแล้วรู้เด้ ก็คุมจิตใจผ่องใส จิตใจว่องไว คือพระพุทธเจ้าหรือว่าบัดนี้ อันนั้นแหละตัวการปฏิบัติธรรมแท้ๆ นะ ปฏิบัติให้ละเด้ บ่แม่นให้ยึดเด้ เดี๋ยวนี้เฮายึด เฮาอยากดี เฮาอยากมีเกียรติ อยากมีชื่อ อยากมีเสียงเนี่ย มันเข้าใจอย่างซั้น ที่เนี่ยพอมาให้ข้อคิดเป็นเครื่องเตือนจิตสะกิดใจวันนี้ก็เห็นว่าสมควรแก่เวลาแล้ว ท้ายที่สุดนี้ อาตมาขออ้างอิงเอาคุณของพระพุทธเจ้า และพระธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และคุณของพระอรหันตาสาวกพระสัมมาสัมพุทธเจ้ามาเตือนจิตสะกิดใจของพวกเรา ให้พวกเราจะ